హాయ్ హలో అండి, ఎట్లున్నారు అందరూ? ఈరోజు మేమైతే మా ఆడపడిచి ఇంట్లో ఉన్నాము. కొత్త మైక్రో ఓవెన్ అయితే ఓపెన్ చేసాము. దాంట్లో చికెన్ లెగ్ పీసులు తీసుకొచ్చి మసాలా పట్టించి గ్రిల్ చేద్దామని అయితే మేము ప్లాన్ చేసుకున్నాము. మా ఆడపడుచుకి నా మీద అయితే ఎంత ప్రేమో, నేను వస్తే కానీ ఓపెన్ చేయకూడదు అనుకుందో ఏందో. పాపం 2 ఇయర్స్ దాని వారంటీ అయిపోయినా కూడా నేను వెళ్తే కానీ ఓపెన్ చేయలేదాన్ని. ఇంకా మేమిద్దరం కలిస్తే ఆగం కదా, ఇట్లా ఏదో ఒకటి ప్రిపేర్ చేస్తూనే ఫ్యామిలీ మెంబర్స్కి మేము పెడుతూ ఉంటాం. మేము మంచి ఫుడ్డీస్ అనమాట, నాన్ వెజ్ బాగా తింటాం. పిల్లలు అయితే ఇంకా చెప్పనక్కర్లే, ఎప్పుడైతుందా అని బాగా ఎదురు చూస్తున్నారు వాళ్ళ యాంగ్జైటీగా. సూపర్. అయితే ఇలా ఖచ్చితంగా మా వీడియో చూసి చేసింది ఫస్ట్ టైం అయినా ఇంట్లో వాళ్ళందరూ తినైతే అసలు సూపర్ ఉంది అని కాంప్లిమెంట్స్ ఇస్తున్నారు. మాకు చాలా హ్యాపీగా అనిపించింది. అసలు ప్లేట్ అయితే నా చేతిలో నుంచే ఎప్పుడు లాగేసుకొని తిందామని చూస్తున్నారు. నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.